Hi friends, great morning to each and everyone. Heartily welcome to Property Seekers in Hyderabad. Welcome to Hamsika Estates. Build your property by trust. This is Ravikiran Brahmadevara. Please save my number 984-8181-757. ఈరోజు మీకు ఒక ఈస్ట్ ఫేస్ ఒక నార్త్ ఈస్ట్ ఫేస్ కార్నర్ ప్లాట్ 40x60 డైమెన్షన్ 266.67 స్క్వేర్ యార్డ్స్. ఇది ఎక్కడో లేదండి, మన షాద్నగర్ మున్సిపాలిటీ లిమిట్స్లో ఉంది. బస్టాండ్కి జస్ట్ 2 కిలోమీటర్స్ రేడియస్లో ఆల్రెడీ చాలా ఇల్లులు కన్స్ట్రక్షన్ ఏరియా. ఇది హెచ్ఎండిఏ అప్రూవ్డ్ అండి. ఒక షాద్నగర్ మున్సిపాలిటీలో ఒక హెచ్ఎండిఏ ఫైనల్ అప్రూవల్ తీసుకున్న ప్రాజెక్ట్ ఇదండి. ఇది రీసేల్ ఓపెన్ ప్లాట్ అండి. ఇక్కడ మీరు ఈ కింద నెంబర్ని సేవ్ చేసుకొని మీరు అప్రోచ్ కాగలరు. ఇక్కడ 2 ప్లాట్లు ఉన్నాయి అవైలబుల్ అండి. ఇది మీకు నల్లపల్లి రోడ్డు నుంచి మనం ఒక జస్ట్ 2 కిలోమీటర్స్ రేడియస్లో వెళ్ళే ప్రపోజల్ ఒకటి ఉంది. రోడ్డు మల్టిపుల్ రోడ్ అప్రోచెస్ ఉన్నాయి. అదేవిధంగా మన షాద్నగర్ బస్టాండ్ నుంచి చెవెళ్ళ రోడ్డు, షాద్నగర్ టు షాబాద్ చెవెళ్ళ రోడ్డు, ఈ రోడ్డు నుంచి కూడా వెళ్తే అరౌండ్ 2.5 కిలోమీటర్స్ రేడియస్ వస్తుంది. మనం కన్సిడరేషన్ షార్టెస్ట్ డిస్టెన్స్ అంటే మనం 2 కిలోమీటర్ రేడియస్ తీసుకోవచ్చు. ఇక్కడ ఆల్రెడీ మనకి నెంబర్ ఆఫ్ విల్లాస్, ఇండిపెండెంట్ హౌసెస్ కన్స్ట్రక్షన్ చేయబడ్డాయి. ఇది మనకి చాలా నియర్ బై ఉంటుంది, షాద్నగర్ మున్సిపాలిటీలో ఉంటుంది. రీసెంట్గా మన రంగారెడ్డి డిస్ట్రిక్ట్లో యాడ్ చేయడం కూడా జరిగింది. ఒక 5-6-7 ఇయర్స్ బ్యాక్ షాద్నగర్ డివిజన్ ఏర్పడిన తర్వాత, తెలంగాణ డివిజన్ వచ్చిన తర్వాత ఇది మనకి అన్ని రకాలుగా సౌకర్యంగా ఉంటుంది. ఎవరన్నా షాద్నగర్లో రెడీ టు కన్స్ట్రక్షన్ చేసుకోవాలనుకుంటే ఈ చీజ్ ఓల్డ్ మహబూబ్ నగర్ హైవేకి చాలా వెరీ నియర్ ఉంటుంది. జస్ట్ 300 మీటర్స్ 400 మీటర్స్ రేడియస్లో ఉంటుంది. ఆల్రెడీ స్టేట్ హైవే కూడా వెరీ నియర్. ఇది హెచ్ఎండిఏ ఫైనల్ అప్రూవ్డ్ అండి. ఇక్కడ మీరు చూస్తూనే ఉంటారు అన్ని డెవలప్మెంట్ యాక్టివిటీస్ ఆల్రెడీ అయిపోయినాయి. రోడ్స్, డ్రైనేజ్, వాటర్ ట్యాంకు, ఎలక్ట్రిసిటీ ఆల్ రెడీ టు కన్స్ట్రక్షన్ అనమాట. ఈ లేఅవుట్లో మనకి ఇది షాద్నగర్ మున్సిపాలిటీ లిమిట్స్లో ఉండడం గొప్ప విశేషం అండి. ఇది ప్రైస్ కూడా వెరీ రీజనబుల్ ప్రైస్ అండి. 20,000 నుంచి 23,000 ప్రైస్ బేస్డ్ అపాన్ ద పేమెంట్ ఆప్షన్ ప్రకారము ఎవరైతే తొందరగా క్లోజ్ చేయగలుగుతారో వాళ్ళకి కొంచెం నెగోషియేషన్ అనేది ఎక్కువ జరుగుతుంది. సో జనరల్గా అయితే 45 డేస్ అని పెడతాము. కాకపోతే ఎవరన్నా ఇమీడియట్లీ 10 డేస్ 15 డేస్ క్లోజింగ్ యాక్టివిటీ చేయగలిగే వాళ్ళైతే మనకి బెస్ట్ ప్రైస్ అనేది డీల్ అనేది ఉందండి. ప్లీజ్ అప్రోచ్ అండి. హౌసెస్ ఆల్రెడీ కన్స్ట్రక్షన్ గోయింగ్ ఆన్ అండి. ఆల్రెడీ కొంతమంది ఆల్రెడీ లివింగ్ ఇక్కడ ఉంటున్నారండి. షాప్స్ కానీ, బస్ స్టాండ్ కానీ, రైల్వే స్టేషన్ కానీ, నేషనల్ హైవేకి, బెంగళూరు నేషనల్ హైవే కానీ, ఈ చుట్టుపక్కల ఎంప్లాయ్మెంట్ నేనేం చెప్పట్లేదండి. ఎందుకంటే షాద్నగర్ నుంచి చాలా మనకి డిజిటల్ మార్కెటింగ్ ద్వారా చాలా అప్రోచెస్, దానికి షాద్నగర్ రిలేటెడ్ చాలా ఎక్కడెక్కడ ఏమేమి ఉన్నాయి ఏంటి అనేది మనకంటే ముందు మీకే కస్టమర్స్కే తెలుసండి. సో నేను మళ్ళీ అవన్నీ ఇక్కడ ఎక్స్ప్లెనేషన్ చేయట్లేదు. చిన్న ఎగ్జాంపుల్ సింబాసిస్ యూనివర్సిటీ కానీ, ఎంఎస్ఎన్ కానీ, నాట్కో కానీ, సో ఇక్కడ లోకల్ ఎంప్లాయ్మెంట్ క్రియేషన్ కంపెనీస్ అనేది ఉండడం. ఇవేనండి ఇల్లులు. చూడండి ఎంత నీట్గా ఉన్నాయో. ఆల్రెడీ విజిటింగ్ ఇది లివింగ్ స్పేస్లో లివింగ్లో ఉంటున్నారు. సో ఇది మనకి చాలా అద్భుతమైన వెంచర్ అండి. సో ఇది అరౌండ్ 40-50 ఎకరాల ప్రాజెక్ట్ అండి. ఇది హెచ్ఎండి అప్రూవ్డ్, వెరీ గుడ్ అండి. ఇది శిల్ప సిఎస్కే గ్రీన్ విల్లా ప్రాజెక్ట్ అండి. గత 40 సంవత్సరాల్లో సంపద విలువ పెరిగిన తీరు తీసుకుంటే ఎఫ్డి కంపేర్ టు ఎఫ్డి, ఫిక్స్డ్ డిపాజిట్స్, బంగారం, వెండి, భూమి, దీని అన్నింటిలో కంటే 20 రెట్లు ఫిక్స్డ్ డిపాజిట్, 37 రెట్లు బంగారం, 24 రెట్లు వెండి, 500 రెట్లు భూమి పెరిగిందండి. సో కంపేర్ టు ఆల్ అదర్ కమ్యూనిటీస్ ల్యాండ్ రేట్ చాలా విపరీతంగా పెరిగింది. భూమిపై పెట్టుబడి తరతరాల రాబడి. త్వరగా ఆలోచించండి, మంచి నిర్ణయం తీసుకోండి. మీ పిల్లల బంగారు భవిష్యత్తుకు ఆర్థిక భరోసా ఇవ్వండి. నిర్ణయం మనదే అంటే మీదే అండి. We have HMDA with RERA approved residential open plots
మరియు DTCP with RERA approved residential open plots in Hyderabad up to Triple R regional ring road అంటే up to 80 kilometers radius in Hyderabad వరకు ఓపెన్ ప్లాట్స్ రెసిడెంట్ ఓపెన్ ప్లాట్స్ కలవు ఇన్ ఆల్ డైరెక్షన్స్ ఆఫ్ హైదరాబాద్ ఈస్ట్ వెస్ట్ నార్త్ సౌత్ ఆల్ వెల్ కనెక్టెడ్ నేషనల్ హైవేస్ అండ్ స్టేట్ హైవేస్ ఇన్ హైదరాబాద్ we also deals with the resale all type of properties in Hyderabad up to Triple R అంటే రీజనల్ రింగ్ రోడ్ వరకు ఇన్సైడ్ ఓఆర్ఆర్ అంటే ఇన్సైడ్ అవుటర్ రింగ్ రోడ్ అవుట్సైడ్ అవుటర్ రింగ్ రోడ్ అండ్ ఇన్సైడ్ ఆఫ్ Triple R రీజనల్ రింగ్ రోడ్ వరకు వి deals with plots, villas, independent houses and also open plots inside of ORR and outside of ORR and inside of Triple R. Please approach us. Thanks for watching till the video. Without skipping, please like, share and comment our YouTube channel Hamsika Estates. Build your property by trust. Hamsika Estates. Contact 9848181757.